입고 한 제네시스 DH 차량입니다. 고객님 말로는 겨울철에 수가 심했는데 최근에 날씨가 따뜻해지고 나서 소음이 좀 안 난다고 하네요. 가끔 아침에 특히 소음이 좀 나다가 좀 있으면 안 나고 그 상태라고 하는데, 지금 시운전을 하고 있는데 지금 저희도 뭐 특별한 소리는 안 나고 있습니다. 안녕하십니까, 새마을자동차입니다. 오늘 정비할 차량은 제네시스 DH 차량입니다. 제네시스 BH 다음 모델 DH, 보통 G80이라고 하기도 하는데요. 이 차량은 지금 앞뒤에서 소음 때문에 방문하셨습니다. 특히 겨울철에 좀 소리가 심했는데 최근에 날씨가 따뜻해지고 나서 소음이 좀 덜한다고 하네요. 지금 뭐 제가 좀 전에 시운전 갔다 왔는데 특별한 소음 발생하지 않습니다. 하지만 이제 뭐 올 겨울을 대비해서 미리 부싱, 오늘 예방접기 차원에서 부싱을 교환하고 싶어서 방문하셨습니다. 그러면 일단 앞뒤 어느 쪽에 부싱을 교환한지 한번 살펴보겠습니다. 이쪽에는 여기 보시면 이게 어프암입니다. 어프암 부싱, 여기에 부싱이 하나 들어가는데 이쪽에 하나, 둘, 좌우로, 이게 조석이니까 운전석에 2개 들어가서 4개, 그리고 여기 레터럴한 부싱, 여기 대부싱이 하나 들어가고 소부싱이 들어가고, 지금 보면은 부싱에 유관상 큰 이상이 보이지 않습니다. 하지만 유관에 이상이 없어 보여도 소음이 나는 경우가 많습니다. 그 참고하시기 바랍니다. 그리고 뒤쪽에, 이쪽에 보면은 텐션한 부싱, 여기 부싱이 큰 부싱이 하나 들어갑니다. 그리고 여기 스테빌라이저 링크 들어가고요. 스테빌라이저 부싱, 타이로드 엔드. 이 차는 인원풀이 따로 공급이 안 돼서 이 차는 엔드만 교환합니다. 뒤쪽에는 여기 서스펜션한 부싱이 하나 들어가고요. 특히 얘는 여기는 이 볼트가 캠버 볼트인데, 이 볼트가 고착되는 경우가 가끔 있습니다. 이 고착이 되면 볼트 머리를 잘라서 이 부싱을 탈거하는데, 이때는 그 절단하게 되면 추가 비용이 발생할 수 있습니다. 그리고 여기 어퍼암 부싱 여기 하나 들어가고요. 어퍼암 부싱 또 앞부분 또 하나 들어가고요. 그리고 여기 어시스트한 부싱, 여기는 트레일링한 부싱. 여기 보면은 너클에 어퍼암 연결되는 부싱이 하나 들어가고요. 여기 또 너클 트레일링과 연결되는 너클 트레일링한 부싱, 이 부싱까지 저희는 교체가 해드립니다. 보통 이 너클 같은 경우에는, 타업체 같은 경우에는 부싱 교환하더라도 여기 있는 필로볼, 필로볼만 교체가 보통 해주는데, 저희는 필로볼뿐만 아니라 좀 전에 설명드렸던 너클 트레일링암, 너클 어퍼암 부싱까지 모두 교체해드리고 있습니다. 그리고 스테빌라이저 링크, 스테빌라이저 부싱, 요리 모두 교체가 되겠습니다. 구독과 좋아요는 새마을 자동차의 마력 좋은 엔진을 탑재하는 것입니다. 네, 막 찢어졌어. 육안으로 확인할 때는 안 보이는데, 이렇게 이제 보면은 찢어진 게 보입니다. 이쪽에 있는 부품을 모두 탈거했습니다. 현재 이게 보시는 부품이 뒤에 서스펜션암, 얘는 볼트가 고착이 돼서 지금 절단을 했습니다. 2개 다 절단해 가지고, 그리고 트레일링암 부싱, 어시스트암 부싱, 어시스트암, 후어퍼암,
예. 뒤에 거 호흡하고 앞에 거 이렇게. 그리고 저 너클의 뒤쪽에 너클이 부싱이 아까 잘 안 보였던 건데 한번 보여드리겠습니다. 너클 필로우볼 뒤에 서스펜션함과 연결되는 필로우볼, 여기 너클 트레일링함 연결되는 트레일링함, 너클이 여기 어퍼함 연결되는 어퍼함 부싱 이렇게 하나, 두 개, 세 개, 한쪽에 세 개, 양쪽에 6개, 네, 좌측 우측 모두 교체할 예정입니다. 이 부싱은 텐션한 부싱이고요. 지금 교체를 했습니다. 그리고 레터럴 부싱, 예, 큰 거, 작은 거 모두 지금 교체를 한 상태입니다. 지금. 네, 지금 앞뒤 부싱을 모두 교체하고 지금 시운전 갔다 왔는데 소리 안 나고 좋습니다. 지금 한번 마무리로 한번 딱 빠진 거 없나 체크하려고 차를 리프트를 올려놨는데 특별한 이상이 없습니다. 그 제네시스 DH 차량은 소음이 날 경우 보통 대부분이 부싱에서 발생하시니까 혹시 소음이 난다고 하시면 저희 새마을 자동차와 상의하시기 바랍니다. 그럼 오늘 영상에서 마치겠습니다.